హాయ్ ఫ్రెండ్స్, ఈరోజు స్పెషల్ రెసిపీ అండి. ఇవి చిన్న చిన్న చేపలు, వీటిని చందమామ పరిగెలు అంటారు. ఆ కర్రీ చూపిస్తున్నాను. అవి వాష్ చేసుకుని ఆ చిన్న చిన్న చేపలు నీట్గా క్లీన్ చేసుకుని పక్కన పెట్టుకోండి. దాంట్లో మనం చింతపండు రసాన్ని వేసుకోవాలన్నమాట. ఇలా చింతపండు రసాన్ని బాగా మిక్స్ చేసుకోవాలి. కొంచెం ఎక్కువ చింతపండే పట్టిద్ది చేపల కర్రీకి. ఏ చేపల కర్రీకైనా ఎక్కువ చింతపండు రసం మనకి వేసుకుంటే టేస్ట్ బాగుంటుంది అనమాట. అలాగ చింతపండు రసం వేసుకున్నాక కొంచెం వేసుకోండి. తర్వాత మిక్స్ చేసుకుందాము. కొంచెం చింతపండు రసం వేసుకుని దాంట్లో సాల్ట్ వేసుకోండి. తర్వాత సరిపడా పసుపు వేసుకోవాలి. వేసుకుని మన స్పైసీకి తగ్గట్టుగా మనం కారం వేసుకోండి. కొంతమంది ఎక్కువ తింటారు, కొంతమంది తక్కువగా తింటారనమాట. అట్లాగా మీ ఈ స్పైసీనెస్కి తగ్గట్టుగా కారం వేసుకోండి. వేసుకుని బాగా మిక్స్ చేసుకోవాలన్నమాట. ముక్కలకు పట్టేంత వరకు బాగా మిక్స్ చేయండి. ఇది మా మదర్ చేశారనమాట. చాలా టేస్టీగా ఉందండి కర్రీ. ఈ చిన్న చిన్న ఫిషెస్ అవి చాలా అంటే ముళ్ళులు కూడా చాలా తక్కువగా ఉన్నాయి. చాలా బాగుందనమాట కర్రీ టేస్ట్ కూడా. ఇవి వేసుకున్న మిగతా చింతపండు రసం ఉంది కదా, అవి కూడా దీంట్లో యాడ్ చేసేయండి. ఆ చింతపండు రసాన్ని మొత్తం దీంట్లో మిక్స్ చేసేసుకుని ఒక 5 or 10 minutes అట్లా మూత పెట్టేసి పక్కన పెట్టండి. అప్పుడు ఆ పీసెస్ అన్నిటికి, ఆ చేపలన్నిటికీ కూడా చింతపండు రసం, కారం, ఉప్పు అన్నీ పట్టిద్ది అనమాట. ఇంతలోకి మనం ఒక బాండీ తీసుకోండి. బాండీ తీసుకొని దీంట్లో ఆయిల్ వేసుకోండి. ఆయిల్ కొంచెం మనకి ఇది నాన్ వెజ్ కాబట్టి కొంచెం ఎక్కువగానే పట్టిద్ది. ఇందులోకి మనం ఉల్లిపాయ, పచ్చిమిరపకాయలు కట్ చేసి పెట్టుకున్నాము. ఇప్పుడు ఆయిల్ యాడ్ చేసుకోండి. బాండీలో ఆయిల్ యాడ్ చేసుకుని కొంచెం ఎక్కువ ఆయిలే వేసుకోండి. అది హీట్ అయిన తర్వాత మనం తరిగి పెట్టుకున్నాం కదా పచ్చిమిరపకాయలు, అట్లాగే ఉల్లిపాయలు వేసుకోవాలన్నమాట. దానికన్నా ముందు కొంచెం జీలకర్ర వేసుకోండి. జీలకర్ర వేసుకున్న తర్వాత ఈ పచ్చిమిరపకాయలు, ఉల్లిపాయలు కట్ చేసి పెట్టుకునే దాంట్లో వేసుకోండి. వేసుకున్న తర్వాత అవి బాగా ఫ్రై అయ్యేలాగా కలర్ చేంజ్ అయ్యేంత వరకు మనం వేపుకోవాలన్నమాట. చూసాక ఇలా కలర్ చేంజ్ అయ్యేంత వరకు వేపుకొని దాంట్లో మనం అల్లం వెల్లిపాయ పేస్ట్ వేసుకోవాలి. అల్లం వెల్లిపాయ వేసుకుని ఒక 2 minutes అది కొంచెం కుక్ అయ్యేలాగా మనం చేసుకోవాలన్నమాట. తర్వాత ఆల్రెడీ మనం మిక్స్ చేసి పెట్టుకున్నాం కదా, ఇట్లాగా ఈ కారం, ఉప్పు, చింతపండు మొత్తము ఈ ఇంగ్రీడియంట్ మొత్తం కూడా దాంట్లో వేసేసుకోవాలి. వేసేసుకుంటే మనకి కర్రీ అన్నది 15 or 20 minutesలో రెడీ అయిపోతుంది అనమాట. యాడ్ చేసేసుకుని కొంచెం అట్లా కలుపుకొని మూత పెట్టేసి 15 to 20 minutes అది కుక్ అయ్యేలాగా మనం చూసుకోవాలి. అంతే, టేస్టీ టేస్టీ చేపల కూర రెడీ అయిపోయింది. చూసారు కదా, చాలా బాగుందండి. టేస్ట్ చూసి మీరు కూడా ఎట్లా ఉందో చెప్పండి. దీంట్లో లాస్ట్లో నేను మసాలా అట్లాగే కరివేపాకు వేసాను అనమాట. అంతే, చాలా సింపుల్గా అయిపోయే రెసిపీ అనమాట. ఎవరైతే కొత్తగా చూస్తున్నారో లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. పక్కనే బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.